กระโดดลงมาตวยเลย เฮาก็จะอู้ไปตวย พร้อมกับหื้อต้านกระโดดลงมาเข้าปากเฮาเลย อย่างเงี้ย บ่เสียประโยชน์ตึงสองฝ่าย ต้านก็ได้ฟังธรรมตวย เฮาก็จะได้กิ๋นอาหาร โพธิสัตว์เจ้าอันเป๋นฤๅษีคือพญาเจ้าเมืองก็กึ๊ดว่า เออ จีวิตตี้เกิดมา บ่จ๊าบ่เวย สักวันนึ่งก็ต้องต๋าย หากเฮาได้สละจีวิต เปื้อจะแลกเอาธรรมะ ก๋านสละจีวิตของเฮานี้ย่อมเป๋นไปเปื้อประโยชน์เกื้อกูลแก่เฮาและสรรพสัตว์ตังหลาย เมื่อเปิ้นพิจารณาอย่างอั้นแล้วก็เกิดความปีติโสมนัสขึ้นในใจ๋ โอ้ เฮาก่ำลังจะได้อมตะธรรม เฮาก่ำลังจะได้ฟังธรรมพุทธเจ้าอันเป๋นสิ่งตี้หายากยิ่ง ก็เลยเอิ้นบอกยักษ์ไปว่า ได้ก่า ต้านมีคุณแก่เฮา ต้านจงไปรอฮับร่างก๋ายของเฮาอยู่ตังลุ่มปู้นเต๊อะ จากนั้นฤๅษีเปิ้นก็หื้อสัญญาณแก่ยักษ์ แล้วก็กระโดดลงมาจากหน้าผา พร้อมกับหลับต๋าฟังธรรมก๋างอากาศ เฮานี่บ่ได้หลับฟังธรรม เฮาหลับแต๊ๆ เนาะ เวลาฟังธรรมเนี่ย บางต้านนี่เอาไปฝันเหมือนกั๋นนะ อาตมาเล่าให้บางคนฝันไปตวย เหมือนอาตมาไปนั่งอู้เนาะ นั่งอู้ตวยฟังไป แล้วเรื่องราวตี้เล่านี่บางทีญาติโยมก็เอาไปจินตนาการ เหมือนว่าอยู่ในเหตุก๋ารณ์นั้นตวยอี้นะ ยักษ์หันความตั้งใจ๋เด็ดเดี่ยวของพระฤๅษี ชนิดตี้ว่าเด็ดเดี่ยวบ่เกยหันตี้ไหนมาก่อนเลย ก็เกิดความปีติในก๋านตี้จะปู๋จาธรรมโดยเลือดเนื้อของเปิ้น ยักษ์ก็ก๋ายร่างเป๋นพญาอินทร์เหาะขึ้นไปอุ้มเอาร่างของต้านเจิญขึ้นไปบนสวรรค์ชั้นดาวดึงส์ แล้วก็กล่าวธรรม ธรรมบทนี้เป๋นธรรมอย่างใด ธรรมบทนี้บอกว่า อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง โวปสโม สุโข ธรรมบทนี้เฮาต้านตังหลายญาติโยมเกยได้ยิน ได้ยินงานอะหยังก็งานศพ พระเปิ้นไปเอาพิจารณาผ้าบังสุกุล เนาะ เฮาได้ยินกั๋นมาตลอด ซึ่งบทนี้แปลว่าสังขารตังหลายบ่เตี้ยงหนอ มีความเกิดขึ้นความเสื่อมไปเป๋นธรรมดา เมื่อเกิดขึ้นแล้วย่อมดับไป ก๋านเข้าไปสงบระงับสังขารเหล่านั้นย่อมเป๋นสุข ฤๅษีได้ฟังแล้ว เกิดความปีติขนลุกขนชัน เหมือนกับคนตี้เตียวไปไก๋ๆ คอแห้งยาวยาวๆ แล้วก็มีคนเอาน้ำมาหื้อ หรือว่าปบแหล่งน้ำก๋างทะเลทราย ได้ดื่มได้กิ๋นได้อาบ จุ่มเนื้อเย็นใจ๋ จุ่มก๋ายจุ่มใจ๋ หื้อมีบ่ามีแฮงได้เดินทางต่อไป เปิ้นก็นึกภูมิใจ๋ในตั๋วเองว่า เออ สมแล้วตี้เฮาอุตส่าห์สละมา แม้กระทั่งชีวิต เปื้อหื้อได้ฟังพระสัทธรรมกำสอนอันบริสุทธิ์ของพระพุทธเจ้า แล้วก็พระธรรมตี้ดับความตุ๊กข์ จ้วยหื้อปกป้องคุ้มครองผู้ประพฤติธรรม เป๋นประทีปส่องทางในก๋านเดินทาง กำสอนบริสุทธิ์สะอาดแจ่มแจ้งของพุทธเจ้านี้ ถึงแม้ประกอบไปด้วยกำบ่กี่กำบ่กี่บท แต่ก็เป๋นสิ่งตี้มีคุณค่า เพราะโลกในบางยุคบางสมัยเนี่ย เปิ้นฮ้องว่าสุญญกัป สุญญกัปคือบ่มีหยังอะ ญาติโยม บ่ใจ้ได้ฟังธรรมอย่างเฮานี่นะ มีหยังอะ แต่ถ้าหากว่ามีผู้ฮู้ธรรม เปิ้นสามารถจ๋ำกำสอนพุทธเจ้าได้แม้เพียงบทเดียว โอ้ ถือว่าสุดยอด แต่ถ้าเป๋นสุญญกัปนี่หมด มีใผ แตกต่างกับยุคปัจจุบันของเฮาตังหลายเนี่ย ญาติโยม เจ๊าแจ้งมา งอมเข้าหาวิทยุ เปิดสวิตช์ บางคนก็เปิดละไว้หั้นนะ เฮามีบุญเต้าใด ญาติโยมตังหลาย ตี้เฮาได้เกิดมาภายใต้ฮ่มเงาพุทธศาสนา แต่เฮาบ่เอาอะ เฮาเอาแก่นต๋าออกอะ แล้วเฮาเอาบ่ากอกเข้ายัดอะ เถิงวันนี้เฮาขาดสติอะ เฮาบ่ได้เป๋นไป ต๋ามแนวตางของพระพุทธศาสนา สามว่าเฮาได้ยินได้ฟังธรรมะกั๋นก็ได้ยินได้ฟัง บางที ธรรมะบางอย่างตี้ญาติโยมเขาฟังบางที จะจักนำญาติโยมเขาบนเส้นทางใด บางทีก็น้ำผึ้งอาบยาพิษเหมือนกั๋นนะ โดยตี้ญาติโยมฟังไปฟังไปเหมือนจะแม่น บ่ากองเข้าเลิกเข้าเดิกไปก็ เออ ปากั๋นเข้าถ้ำไป มืดไปติ๊กๆ เฮา ถ้าเป๋นธรรมะพุทธเจ้านี่ต้องมีตางเข้าตางออก เข้าไปต้องออกมาได้ แต่เฮาบางคนนี่ถลำลึกเข้าไปเลย งมงายจ๋นโงหัวบ่ขึ้น ใผว่าหยังก็บ่ฟัง ใผเตือนหยังก็บ่ฟัง เอาไปเอามาตกล่มตกจ๋ม เนี่ย เพราะว่าเฮาฟังเพียงแต่ว่าฟัง แต่บ่ได้พิจารณานะ เสียโอกาสขนาดตี้เฮาได้เกิดมาภายใต้พระพุทธศาสนาเนี่ย เน่อ ญาติโยม พอเวลาแล้วคงจะไว้เต้าอี้ก่อน เดี๋ยวไปต่อกั๋น ชั่วโมงตี้สอง ชั่วโมงตี้สองก็ปุ้นก่อนเน่อ ตี 5 เถิงตี 5 เกิ่ง อันนั้นก็ไปอู้กับญาติโยมตางตี้อื่นตี้ไก๋แหมหน้อย ก็จะอู้กับญาติโยมตางเวียงป่าเป้า ตางเมืองน่าน ญาติโยมตี้ฟังตางเมืองลี้อะหยังต่อไป กำเดียวก็จะเป๋นต้านสาธิต เอ้า ญาติโยม วันนี้คงจะบ่ได้เปิดสายอะหยังนักเนาะ เออ บางต้านก็ว่า เปิดก็ดีอะต้าน บ่เปิดก็ได้อะ อี้นะ ฟังเวลานี่ก็ม่วนดีเหมือนกั๋น บางทีเฮาเปิดสายก็บ่มีกำถามอะหยัง ก็เป๋นเพียงแต่ว่าโทรมาหื้อกำลังใจ๋เน่อ อันนี้อาตมาก็จะ ถ้าเป๋นวันก๋านนี่ก็เอาธรรมะหื้อญาติโยมเต็มตี้เนาะ ถ้าเป๋นวันจันทร์นี่ก็เอาธรรมะชั่วโมงแรกนี่ ขอเอาชั่วโมงแรกนี่ เอาธรรมะหื้อเต็มตี้อีกดีกว่าเนาะ นะ อันอย่างวันปุธวันพูกอีกก็เหมือนเดียวกั๋น วันพูกนี่ก็คงจะอยู่กับญาติโยมเกิ่งชั่วโมง วันพูกตี 3 เกิ่งนี่เป๋นต้านพระครูสังฆรักษ์ธนอัต เฮาเปิดสายนี่เฮาก็เอาเว้นเวลา เว้นจังหวะเวลา วันใดตี้โอกาสดีก็เฮาก็จะได้เปิด อย่างวันนี้นี่ก็เอาธรรมะหื้อญาติโยมเขาได้ฟังอย่างเต็มตี้